너무 좋은데? 야. 그림이다 그림. 너무 예뻐. 와. 나무가. 야, 가마솥 있어. 소뚜껑. 와. 대박. 선배님 우리 아까 얘기했잖아 이거. 은색쟁이봐. 오, 홍 선배 이거 봐봐. 이거 저거야 무조건 여기 반찬 가득 해가지고 이렇게 하고 들고 나가야 돼. 우리 뭐 캐러 가야 되는 거 아니냐? 약간 이거 알죠 언니? 그 시골에 시집 와서 식사하세요. 아버님 안 오시면 제가 다 먹어요. 이런 거? 이거 가마솥 이거. 아궁이 있어 아궁이. 우리 여기다 밥 해 먹을 수 있는 거야? 그래 이따가 가마솥 밥 해 먹자. 누룽지 싹 해가지고. 그리고 이 집이 너무 좋은 게 치안이 진짜 잘 돼 있다. 치안? 치안이 어. 너무 잘 돼 있어. 보면은 치안이 혹시나 우리 여자 넷이니까 아, 그렇지 필요하지. 무서워 있어야 돼. 뭐 무서우면 한도가 없다고 우리도. 그렇지 맞아. 이 집은 얼마야 그래서? 자 지금 보신 이 집. 얼마예요 얼마? 자 구매 원하세요? 아니 내가 신혼부부니까 좀 싸게 좀 해줘요. 신혼이시구나. 어. 이 집에 사셨던 분들이 그 팔남 자녀를 두고 팔남 사녀? 그래서 행복하게. 시민남매. 예. 어머 세상에 팔남 자녀요? 예. 102년 동안 해로하시다가 아유 난 지쳐서 안 돼. 너무 많어. 야. 여기 장작도 패네? 아 패야 되겠네 오늘. 우리 한 번씩 해보자. 나 이거 한 번도 안 먹어봤대. 안 해봐. 이거 먹는 거 아니니까 안 먹어봤지. 한 번도 안 들어봤어. 이런 걸 쪼개 되는 건데? 대박. 쪼갰어. 와! 대박. 쪼갰어. 근데 나 잘못 반대로 쳤는데 쪼개졌어. 대박. 정말 힘을 했다. 정말 힘을 했어. 뒤로 언니 한번 쪼개봐. 아 로루 못해. 조용하고 해봐. 그냥 이렇게 던지면 돼? 아 던지는 게 아니라 이렇게 하면 돼? 미국 어디 영화에서 본 되게 인심 좋은 농장 아저씨 같은데? 이거 이렇게 갑시다. 여기로 자, 하면 안 되지. 가자. 무슨 소리야 저게? 로루 무서워. 인심 좋은 미국 농장 아저씨라니까. 미국. 아 근데 공기도 좋고 날씨가 안 추워가지고 날씨가 너무 좋다. 그거 머리 두지 말아주세요. 왜요? 음식 있어요? 제 그 도라에몽 가방이거든요. 도라에몽 가방이에요? 네. 막 뭐든 다 나오네. 뭐 이것저것 좀 많이 넣었어요. 진짜? 자, 보면 안 돼? 그러게 너무 네가 너무 엉덩이로 보여주면 어떡해? 카메라 여기 있는데 너무 아 초콜릿 안 뺏어 먹을 테니까 그냥 그래, 편하게 열어. 그래. 아몬드도 뺏어 먹지 마. 뭐야? 우선 이거 하나씩 때 받아. 뭐야 우와. 이게? 이제 총캉 싸면 요런 이제 아 이거 조끼인가 보다. 바란 조끼? 근데 왜 이렇게 많이 갖고 왔어? 몇 개 이어서 입어야 돼 옷을? 이거 8개를 가져가가지고 4개로 만든 거야. 박음질을 했어? 과연 오늘은 칼로 터도 될지. 어머 손이 안 닿는다 우선은. 자 여기야 구멍 그렇지. 와우 맞는다. 됐다. 됐다. 할아버지! 원래 요새는 이렇게 오픈해서 입거든 옷을. 아버지 기분 아버지 좋으세요? 자꾸. 기분 좋으셔야 오픈해서 아버지. 입고. 어머 병상이. 자, 요거. 와! 요거 신어줘야지. 어머, 신발 무슨 일이야? 아니 이런 거 280은 어디서 구했어? 이거 사이즈 다 맞아? 예쁘다. 뭔가 꽃가시 치는 느낌이다 애기들. 여기다가 지난번에 우리가 봤을 때 우리 그 모두가 함께 너무너무 좋아해줬던 그 트레이닝 있죠? 제 트레이닝. 그거 색깔별로 깔별로 맞춰 입고. 그리고 이거를 입고 나오면 됩니까? 시골로네. 변신해서 옵시다. 변신해서. 오케이. 자 그러면 갈아입고 올게요. 네. 저기 무서워요. 왜요? 말로 해 말로. 홍천에서 싸움 제일 잘하는 사람 같아 언니. 아니 우리들이 이렇게 지나가봐 이렇게. 뒷모습 보니까 형님 일로 오셔. 홍천 건달 행동대장. 가자. 옷 갈아입으러. 가자. 아 힘들어. 자 나갈 때 말씀해 주세요. 나갈게요.
아직 바빠. 아직 하고 길게 하네. 다음 나오세요. 그쪽이에요? 다음이요. 나오세요. 어디서 섹스 댄스를 추죠? 우리 잡고. 아 어디 듣고? 자, 마지막 나오세요. Nobody pray for me. It been a day for me. Yeah, yeah. 아, 코끼리 어떻게 이겨? 아유 못 이기잖아. 반칙이야. 저는 네. 유나가 준 옷이 안 맞아가지고 이거 언더부비니? 언더 언더부 아니야 언더부? 언더부비니? 언더부비야? 어쩔 수 없이 집에 있는 옷을 입고 왔는데. 근데 아니 코끼리 아니야 코끼리? 패셔너블하지 않아? 패셔너블하죠. 코끼리 같은데. 그 양말도 왜 양말 안 신었어요? 양말도 저만 컬러가 맞는 게 코끼리 깔이 없어가지고 그냥 발이 좀 지나면 검해지면은 이상하지 않을까 해서 각질 올라오면. 아니 우리 뉴진스 했었잖아. 우리 선글라스 쓰고 우리 뉴진스 화보처럼 한번 딱 보여줄까? 또 해 그거? 한번 얘 못 보여줘. 벗어났네 아직. 어텐션. 쟤도 못 벗어났어. 쟤도 못 그냥 벗어났어. 또 하자 그거. 자, 자세 잡아주시고요. 제가 앉을게요. 네. 딱 해주세요. 어텐션. 그냥 화음 넣어야 돼요. 오케이 오케이. 어텐션. 죄송한데 저 곰내일 오는 거 같아. 쏘지 마세요. 들어가 사냥꾼 쏜다. 아 좋네. 아니 근데 배고파 이제. 밥 먹자 이제 내려가서. 맞아 배고파. 약간 덥지 않아? 너무 더워. 덥지는 않아. 덥지 언니? 너무 더워. 너무 더워. 코터 입을 정도로 추운 적 있어? 난 없지. 나도 없어. 유나야 괜찮아? 언니 잡아줘야 될 것 같은데. 아니 어딜 가면 나도 도움을 받는 사람인데 자꾸 얘를 도와주고 있어 내가 지금. 할머니 할아버지 조심히 내려오세요. 아이고 여보. 우리 할아버지 왜 자꾸 남자라 그러냐고. 할머니라고 한 번만 해달라고. 우리 할아버지 아주 멋져. 이렇게 앉을까? 걸터서? 좋다. 오! 왜? 걸터서? 좋다. 오! 왜? 코끼리가 막 오. 여기 지금 못을 600개 박아놨더라고. 평상에다가 못을 10잠옷을 밥 날씨가 먹자. 더우니까. 뭐 벗네 또 갑자기? 더워? 아니 약간 시청자들을 위해서 또 내가. 왜? 네가 왜? 코끼리가 등목 시원하게 한번 하려고? 아우야 조만간 혼나겠다. 조만간 혼줄 크게 나겠다. 들어와 더워. 너무 더워. 지금 총캉스 왔으니까 또 내가 저기 가방에서 좀 꺼내. 또 뭐 있어? 준비를 많이 해왔네. 누나 힘들면 내가 갖다 줄게 얘기해. 계단인데 괜찮겠어? 갔다 와. 아, 올라가야 돼? 나 유나 옆에 안 있을래. 자꾸 뭘 내가 하게 되네. 너무 좋다. 자 여러분들 그게 뭐야? 그게 뭐야? 뭐야? 잔치집에는 항상 뭐가 있죠? 머릿고기! 뭐야? 뭔데? 자 도와줘야 되는 거네. 저기 말랑깽이 여기 좀 와서 서보세요. 저기 말랑깽이 여기 좀 와서 서보세요. 아니 일어날 거면 왜 안 냐고 계속. 자 말랑깽이 씨, 자 여기 들어봐. 자 짜잔. 와! 나쁜 일은 땡, 좋은 일은 큐. 땡큐. 제1의 한도초가 총칼. 왠지 이런 거 할 때는 춤출 때 뭐 왠지 이래. 얼쑤. 모두 다 만나서 하는 말, 모두 다 만나서 하는 말, 그렇고 그런 일들. 이런 것도 갖고 왔어. 그거 이거 브라덜 샤워할 때 하는 거잖아. 브라이덜. 브라더리라니. 브라더는 할아버지. 아니 근데 가위 들고 있으니까 진짜 딱 품바인데 지금 우리. 만나서 하는 말,
알았어 만나서 하는 말 들었고 그 노래 애창곡인가 봐요. 나 이거 너무 좋아해. 근데 이거 너무 귀여울 것 같아. 푸자 뒤돌아봐. 이거 하려고 그랬지. 너무 귀여워. 아 엉덩이. 하나 더. 우리 이거 다 붙이자. 그래. 이거 그거 아니야? 시스타? 요렇게. 이거잖아. 러빙 유 만났어 하는 말. 그만해. 언니도 붙여줄게. 나는 맞나? 맞아 언니. 근데 나 충분해. 아니 하트가 안 맞을 건 또 뭐야? 그냥 붙이면 되는데. 나 애플입이어가지고 좀 위에 있어 엉덩이가. 이거 엉덩이지. 거기 허리 아니야 허리? 골반이야. 허리야? 거기 골반. 됐어. 귀여워. 됐어? 됐어? 와 근데 너무 크다. 너도 그래 지금. 야. 제대로네. 제대로야. 아 진짜 이거 무슨 우리 대학생들 같다. 대학생들. 대학교 때 막 이렇게 놀러 와서 했었어? 대학 안 나왔어. 그 와중에 대학을 안 나왔대. 다 주워 오세요. 이거 벌칙인 것 같아. 가위바위보 지는 사람이 주워 오자. 주워 오세요. 어머 다 날라가. 근데 날라가면 날라가는 대로 둘까? 주워 오기 싫어서. 저런 것도 난 시골의 매력인 것 같아. 저렇게 그러니까 흘러가는 대로 두는 거. 약간. 안 그래? 시원한 커피 한 잔 어때? 너무 아이스 좋다. 있나? 얼음 있어? 아메리카노 얼음 준비했죠. 아 진짜 왜 그러십니까? 좋다. 제가 또 커피 진짜 좋아하거든요. 일하고 오는 현대사회에. 커피야. 일하고 그럼요. 오는 그래서 제가 드립 커피 와. 대박이다. 또 이렇게 해드릴 거예요. 아 그럼요. 다 준비했어. 이 그라인더까지 다 준비했는데 뭐야? 전병인데? 짜잔. 야, 우와. 전병. 근데 전병은 아직 안 됩니다. 왜? 커피와 함께 드릴 거예요. 맛만 볼게요. 앉아 계세요. 안 돼요. 하나만 먹을게, 부채. 아하 안 됩니다. 진짜 맛있겠다. 땅콩이네 또. 그래서 이렇게 전병 네. 준비했고 제가 또 이거 좋은 옷인데 지금 왜들 그러는 거야? 왜 이렇게 왜 손이 빨라? 아니 왜 이렇게 약간 힘들어? 어디 동남아 가면은 원숭이들 슬슬 모이는 것처럼 아이, 유나야, 여기서 뛰면 안 돼. 유나야 평상. 그래서 제가 이제 저는 커피 담당할게요. 커피 담당. 네네. 뭐 하실 거예요? 저는 그러면은 나는 등목할래. 그럼 우통 까봐봐. 우통 까줘? 우통 까면 근데 유료 방송이어서 안 돼. 다들 빨리 할 일 찾아. 우리 하고 있어, 할 일. 원래 시골에서는 놀면 안 돼. 그거 어때? 내가 아까 그랬잖아. 홍천에 진짜 맛있는 집 있다. 고등어에다가. 홍천에 들기름 고등어 두부구이집이 있는데 맛있겠다. 근데 진짜 맛있어. 해줄게. 고등어 두부? 저 금방 해. 그럼 밥 먹어야지. 밥 하자. 밥도 금방 해. 난 뭐해? 들어놓 있어. 에이씨! 저기 나 아니 누가 이렇게 욕을 해요? 공간을 만들어서 이제 좀 붙었다 있어봐. 이제 좀 붙었다. 이제 좀 붙었다. 이제 붙었습니다. 요렇게 이만한 거. 그렇지. 그런 게 언니 그래도 한 10개 넘게 있어야 돼. 내가 10끼 넘게 먹을 수는 있는데 이걸 지금 에어프라이어 없니? 여기 도주로가 없네, 도주로가. 기루 언니 들기름 붓는 것 좀 볼래? 내가 부을까? 아니 들기름을
언니 들기름 많이 넣으면 맛있다. 어. 아니야. 이거 아니 이거. 여기다 묵은지 넣으면 너무 맛있겠다. 여기다 묵은지 넣을까? 묵은지만 해봐. 묵은지만 해봐. 묵은지 넣어. 젊다. 아주 젊음이 유세야. 잘한다. 와, 그 고등어가 진짜 너무 기대되는데? 고등어 맛있겠다. 밥 먹고 싶다. 와, 냄새 너무 좋은데? 나 약간 커피 도인 같아 지금. 자 뒤집습니다. 와! 이게 몇 마리야, 이게? 2마리요. 아, 진짜 맛있어요. 너무 잘 익었다. 냄새 너무 좋다. 그럼 저거랑 뭐랑 커피랑? 이거 근데 불을 줄일 수는 없는 거예요? 불 줄일 수 없습니다. 계속 센 불로만 먹는 거예요, 이거는? 아니야. 유나 씨, 네. 사람도 시간이 지나면 익어가잖아요. 이 나무도 익어가면서 천천히. 어머. 천천히. 어머. 여기 저기. 어떻게? 얘가 두부 떨어져. 유나 씨, 조심해요. 이게 나는 단체 생활이랑 잘 안 맞아 원래. 또 마침 일어나 있는 사람이 나밖에 없네. 와. 커피 완성됐습니다. 빨리 와서 시원하게 한 잔씩 하세요. 총캉스를 위하여. 어우, 약간 구수하다. 결명자 같은 느낌 느낌. 약간 위스키 같아. 맞아, 약간 희석 많이 된 브라질 위스키. 위스키 막 이런. 안 받아줘. 아니 근데 왜 그런 노래밖에 몰라? 고준. 또 시작했어. 또 시작했네. 평일날 쉬는 날 그거 에그 베네딕트 같은 거 먹으면서 북카페 가서 먹으면 참 좋. 애기 베네 쪼고리를 왜 먹어? 베네 초거리를 먹는다고? 애기 베네 쪼고리 먹는다고 쉬는 날? 아니야, 그 나이롱만 먹어 나 면만 먹어. 전병 어딨어? 전병. 그래. 아니 왜 오늘 다 모든 게 내 옆에 있지? 이거 참나. 근데 고등어 너무 좋다. 어. 접시가 어디 있지? 오늘 많이 움직이네. 안에 접시 있을 거야. 후라이팬 같은 거. 프라이팬? 많이 움직인다. 탄다 이제 그만해야 돼. 그만해야 돼. 접시 뭐? 빨리 와야 돼. 빨리 가져야지 빨리. 난 탄다. 빨리 탄다. 빨리. 타. 주런이 저렇게 속도감 있는 거 처음 봐. 누가 좀 받아줄 사람이 없네. 밥은 많다. 맛있겠다. 자 뜨거워요. 네.